హాయ్ లెట్స్ మేక్ టేస్టీ స్వీట్ కార్న్ పకోడీ. ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోద్దు. టేస్ట్ అయితే అద్దరిపోతుంది, మస్ట్ ట్రై. దీనికోసం ముందుగా ఒక బౌల్ తీసుకొని ఒలిసి పెట్టుకున్న స్వీట్ కార్న్స్ వేసుకొని ఇందులోనే ఒక చిన్న కప్పు శనగపిండి వేసి 2 టేబుల్ స్పూన్ల కార్న్ ఫ్లోర్ కూడా వేసుకున్న తర్వాత తరిగి పెట్టుకున్న పచ్చిమిర్చి ముక్కల్ని, అలాగే 1 టీ స్పూన్ జీలకర్ర, 1 టీ స్పూన్ ధనియాలు చేత్తో నలిపి వేసుకోవాలి. అలాగే సన్నగా తరిగిన కొత్తిమీరని, ఫ్రెష్గా నూరి పెట్టుకున్న అల్లం వెల్లుల్లి పేస్ట్ కూడా 1 టీ స్పూన్ వేసుకొని ఇందులో కొద్దిగా పసుపు, 1 టీ స్పూన్ కారం, 1 టీ స్పూన్ ధనియాలు జీలకర్ర పొడి, అలాగే 1/2 టీ స్పూన్ గరం మసాలా, టేస్ట్కి సరిపడా సాల్ట్ కూడా వేసి ఈ పొడులన్నీ మసాలాలన్నీ కూడా స్వీట్ కార్న్స్కి పట్టేలాగా బాగా కలుపుకోవాలి చేత్తో నొక్కుంటూ. ఇప్పుడు చేతిలో కొద్దిగా నీళ్లను చల్లుకుంటూ కలుపుకోవాలి గట్టిగా పకోడీ మిశ్రమంలాగా. ఒకేసారి నీళ్లు వేయకూడదు. ఇలా కొంచెం కొంచెం నీళ్లను చిలకరించుకుంటూ గట్టిగా ప్రెస్ చేసుకుంటూ కలుపుకోవాలి. మస్ట్ ట్రై. టేస్ట్ అయితే అద్దరిపోతుంది. ఇక్కడ నేను చూపిస్తున్న విధంగా పకోడీ మిశ్రమంలా కలిపి పక్కన పెట్టేసుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టుకొని ఆయిల్ హీట్ ఎక్కిన తర్వాత మనం కలుపుకున్న పకోడీ మిశ్రమాన్ని పకోడీలా వేసుకొని గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు డీప్ ఫ్రై చేసుకొని స్టవ్ ఆఫ్ చేసుకొని వేడిగా సర్వ్ చేసుకుంటే స్వీట్ కార్న్ పకోడీ రెడీ. ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోదు. మరో వీడియోలో మళ్ళీ కలుద్దాం. బాయ్.